ވޯލްޑް ކަޕަކީ ކުރިން ފާހަގަކުރި ގޮތަށް ބޮޑު އީދެއް. އެހެންނުތޯ؟ ކުޅިވަރުގެ ވަރަށް ބޮޑު އީދެއް. އެހެންމަ މިފަހަރު ވަރަށް ތަފާތު ގޮތަކަށް ވޯލްޑް ކަޕް ކުރިއަށްދަނީ. އެހެންމަ އެކަމާ ބެހޭ ވާހަކަތައް ހިއްސާ ކޮށްލެވޭނެ އަޅުމެންގެ މި މެހެމާނުން. އެހެންނުތޯ؟ އާދެ، އެގޮތުން އަޅުމެންނާއެކު ބައްދަލު މިކޮށްލަނީ ޕަބްލިކް ސަރވިސް މީޑިއާގެ ފަރާތުން ޑިރެކްޓަރ ސޭލްސް އެންޑް ކޯޕަރޭޓް ސަރވިސް ފާތިމަތު ހުނާ. އަދި އަޅުމެންނާއެކުގަ މި އަޙްމަދު ސާދިން، ޕްރޮޑިއުސަރ ޓެލެވިޒަން މޫވީސް ފަރާތުން. ދެ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ ޕްރޮގްރާމަށް. ދެން އަޅުމެން އާދަޔާ ހިލާފަށް މިތިބެނީ ތަންކޮޅެއް މިހާރު އެއްކަލަ މިކަމުގެ ފޯރި ގަދަވެފަ. އެކަމަކު އަޅުމެން ސުވާލުތަކެއް ދިޔުމުގެ ކުރިން ހަމަ އަހާލަން ބޭނުންވޭ ވަރަށް ފޯރިއާއެކު އަޅުމެން ތެރެއިން އެކަކު ބުނި އިނގޭތޯ މި ޖަރމަނީގެ ޖާޒީގައި ތިމަންނަ ހުންނާނީ މިހާރުން ފެށިގެން ފެށެންދެކަ. އެކަމަކު ކިހިނެއްބާ މި ސާދިން؟ އަދި އެ ދުވަސް އަންނާނެ. އަދި އެ ދުވަސް އަންނާނެ. މި އަޅުގަނޑަށް ފާހަގަކުރެވޭ ކަމެއް މި ސަދީން އިންޓަވިއުއަކަށް އަރަންޏާ އާންމުކޮށް ހުންނާނެ ޖަރމަން ޖާޒީގަ. އެހެނަސް މިއަދު ރީތިކޮށް ގަމީހެއް ލައިގެން ހުރީ. އެކަމާ އަޅުމެން އެއްޗެކޭ ދިން. ހުނާ ކޮބާ ކޮން ޓީމަކަށްތޯ މިފަހަރު މިއޮތީ؟ އެއީ ސިއްރެއް. އަޅުމެން އެމްޑީސީ ދާޅުވި ސިއްރެކޭ. އަޅުމެން އެކަމަކު އެ ސިއްރު އޮންނާނެ. ޓޯނަމަންޓް ފެށީމަ އަޅުގަނޑު ޑިސައިޑް ކުރާނަން. ކުޅުމަށް ބަލާފަ. އެހެންވީމަ ފައިނަލް މެޗުގަ ވާގޮތް ބަލާފަ ނިންމާނެ ދެއްތޯ. ކޮންމެއަކަސް އަޅުމެންގެ މި ޕީއެސްއެމްގެ ޗެނަލްތަކުން ފީފާގެ މި ފަހަރުގެ މި އަނެއް މި 2026ގެ ވޯލްޑް ކަޕްގެ ހުރިހާ މެޗުތަކެއް ފެނިގެން މިދަނީ. ދެން ވަރަށް ހާއްސަ ޕްރޮމޯޝަންތަކެއް މިކަމާ ގުޅިގެން އެބަހުރި ތައްޔާރީތަކެއް ވަމުން މި އަންނަނީ. ކޮންކޮން ތައްޔާރީތަކެއްތޯ؟ އަޅުމެން ދެންމެ މިއަދު މި ކުޅުނު ގޭމް ވެސް މިކަމާ ވަރަށް ބޮޑު ގުޅުން އެބަހުރި ކަންނޭނގެ. ކުޑަކޮށް އަޅުމެން ކިޔާލަދީފާނަންތޯ މިހާރު ވަމުންދާ ތައްޔާރީތައް؟ އަޅުމެން މި މޭ 26ގަ މިހާރު ކިކް އޮފް ޝޯސް މިވަނީ ފެށިފަ. ދެން އަނެއް ޕަބްލިކް އެންގޭޖް ކުރުމުގެ ގޮތުން އަޅުމެން މިވަނީ އިވެންޓްތަކެއް ރޭވިފަ. އެގޮތުން މިހާރު ދެ އިވެންޓެއް އަޅުމެން ނިންމައިފި. ދެން އެ އީދު ތެރޭގަ އަޅުމެން އެމްއެންޑީއެފްއާ ގުޅިގެން އެމްއެންޑީއެފުން ބޭއްވި އީދު ހަވީރުގަ އަޅުމެން ވާނީ އަޅުމެންގެ ޕީއެސްއެމްގެ ފަރާތުން އެކްޓިވިޓީސްތަކެއް ސެންޓްރަލް ޕާކަށް ކުރިއަށް ގެންގޮއްސަ. ދެން އޭގެ އިތުރުން މިދިޔަ ހަފްތާ ފްރައިޑޭގަ މި ހުޅުމާލެ ފޭސް 2ގެ ރުއްގަނޑު ސަރަހައްދުގަ ވާނީ ހަމަ ކުޑަކުދިންނަށް ހާއްސަކޮށްގެން އިވެންޓެއް ރޭވިފަ. ދެން އަޅުގަނޑުމެންނަށް އެ އިވެންޓްގަ ވަރަށް ބޮޑު ތަރުހީބެއް ވަނީ ލިބިފަ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން ހަމަ ވޯލްޑް ކަޕް ފެށުމާ އެއްކޮށްވެސް އިވެންޓްތަކެއް ކުރިއަށް ގެންދާނެ. އަދި މި ހަފްތާގަ ޓީވީއެމް ގޯތި ތެރޭގަ އަޅުމެން އަނެއް ހަމަ އިވެންޓެއް ކުރިއަށް ގެންދާ ގޮތަށް މިވަނީ ހަމަޖެހިފަ. ދެން އޭގެ އިތުރުން ލޮރީ ބުރަކާ ދެން އަޅުމެންގެ ސްކޯ ޗާޓަކީ ވަރަށް ގިނަ ބޭފުޅުންގެ ބޭނުންފުޅުވެލައްވާ އެއްޗަކަށް ވީމަ މި ހަފްތާ ތެރޭގަ ހަމަ އަޅުމެންގެ ޕީއެސްއެމުން އަނެއް ސްކޯ ޗާޓް ވެސް ލިބެން. ސަދިން. ތައްޔާރީތަކެއް މިއޮތީ ހަމަ އެހެންނު. ވަރަށް ގިނަ ތައްޔާރީތަކެއް. އަދި ހަމަ އެއާއެކީގަ ފާހަގަކުރި ގޮތަށް ސްކޯ ޗާޓާ އެއްޗެހި ލިބުނީމަ ދެން އަދި ގޭގަ ތައްކޮށްލައިގެން އެހެންނުންތޯ އެ ފޯރި އިތުރަށް އޭރުންތާ ގަދަވެގެން ފޯރި އޮންނާނެ. މިހާރުވެސް މި ޝާހިދު ހަނދާން ހުރޭ ގާތްގަނޑަކަށް މީގެ 10 ވަރަކަށް އަހަރު ކުރީގެ ސްކޯ ޗާޓުތައް ވެސް އަޅުގަނޑު އަތުގަ ހުރޭ. އެހެން. އެ ދެކެ އެއްލާލަން އުނދަގޫ ވަނީ. ލޯތްބެއް ޖެހިފަ. ލޯތްބެއް ޖެހިފަ. ދެން މިހާރު މި ޝޯތަކާ އެއްޗެހި އެބަ ދޭ ކުރިއަށް. އެހެންތޯ ވަރަށް ތަފާތު ޝޯތައް އަޅުމެންނަށް އެބަ ފެނިގެން ދޭ. ކޮބާ ކިހިނެއްތޯ މިހާރު؟ އެންމެ ފުރަތަމަ ބުނެލަން ބޭނުންވަނީ މި ވޯލްޑް ކަޕްއަކީ ވަރަށް ގިނަ މީހުންގެ ކޯ މެމޮރީއެއް. މިހާރުވެސް ކޮންޓެންޓް ނަގަމުން ދާއިރުގަ ދިމާވާ ބޭފުޅުން، ތަންކޮޅެއް ދުވަސްވީ ބޭފުޅުން ވެސް ބުނެލާ 94އޭ އެންމެ ހަނދާން ހުންނަނީ. އެއީ ޔޫއެސްއޭގެ އެންމެ ފުރަތަމަ ބޭއްވުނު ވޯލްޑް ކަޕް. ދެން އޭގެ މެޗުތައް ބާއްވާ ވަގުތާ މިފަހަރާ މިއޮތީ ދިމާވެފަ. އެހެންވީމަ މި ވޯލްޑް ކަޕަކީ ހަމަ ވަރަށް ތަފާތު ވޯލްޑް ކަޕެއް. އިތުރު ޓީމުތަކެއް ކުރިއަށްދާނެ، ފޯމެޓް ވެސް ބަދަލުވެފަ އޮތީ. އެހެންވީމަ އާ ޖެނެރޭޝަނެއް ވޯލްޑް ކަޕަށް އިންޓްރޮޑިއުސް ވެގެން ދާއިރު އެ ކުދިންގެ ކޯ މެމޮރީތަކެއް އަނެއްކާވެސް އުފެދިގެން ދާނެ. ދެން އޭގެ އިތުރުން ކުރީ 94 ހިސާބުގަ ވޯލްޑް ކަޕް ބެލި މީހުންގެ ހަމަ ނޮސްޓެލްޖިކް ވޯލްޑް ކަޕަކަށް ވެގެން ދާނެ ހޭލާ ހުރުމާއި ސަކަރާތާ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ އެގޮތަށް ވިސްނައިގެން އަބަދުވެސް ވަރަށް ޓީވީއެމުން ޕީއެސްއެމުން މި މަސައްކަތް ކުރަނީ އެންމެނާ ގުޅިގެން، ބެލުންތެރިންނާ ގުޅިގެން ވަރަށް ފަން އެކްސްޕީރިއެންސްތަކެއް ގެންދެވޭތޯ. އެގޮތުން މިހާރު މޭ 26އިން ފެށިގެން ރޯޑް ޓު ވޯލްޑް ކަޕް ސީރީސް އެބަ ކުރިއަށް ދޭ. ގެނެސްދެނީ ހަމަ ޓީމްތަކުގެ އެންމެ ފަހުގެ ތައްޔާރީތަކާ، އާ ފޯމެޓްތަކާ، މިފަހަރު ކުޅޭނެ ދަނޑުތަކާ، އެ ހުރިހާ އެއްޗެއް ގެނެސްދެމުން މިދަނީ. ދެން އެއަށްފަހު ހަމަ ވޯލްޑް ކަޕް ފެށުމާއެކު ޕްރީ ޝޯތައް ކުރިއަށް ގެންދާނެ. ޕްރީ ޝޯ، ހާފް ޓައިމް ޝޯ އަދި ޕޯސްޓް ޝޯ ކޮންމެ މެޗަކަށް ވެސް އަންނާނެ. ވަރަށް ގިނަ ކަންތައްތަކެއް ތި ފާހަގަކުރީ ނޮސްޓެލްޖިކް ކަމެއް އިނގޭތޯ މި. ދެން އަޅުގަނޑަށް ހަމަ މި 94ގެ ވޯލްޑް ކަޕް ހަނދާން ހުރޭ. އެހެންނަމަވެސް ދެން މި ފަހަރުގެ ވޯލްޑް ކަޕް އެކަމަކު މިދަނީ ވަރަށް ތަފާތު ގޮތަކަށް ތައްޔާރުވަމުން. އެހެންނު ދެން މި ތައްޔާރީތަކުގަ ހަމަ ގައިމުވެސް ގިނަ ފަރާތްތަކުން މި ސްޕޮންސަރޝިޕްގެ ކަންކަމަށް ފުދޭވަރަކަށް އަދިވެސް ބޭނުންވާ ފަރާތްތައް ތިއްބަވާނެ ކަންނޭނގެ. އެހެންވީމަ ކިހިނެއްތޯ މި ސްޕޮންސަރގެ މި ފުރުސަތުތައް ހުޅުވާލެވިފަ މި ވަނީ؟ ދެން ހަމަ މިއާ އެކުއެކީގަ މާލޭގެ އެކި ސަރަހައްދުތަކުގަ ބޮޑު ސްކްރީން ބަހައްޓައިގެން އަނެއް މި މެޗުތައް ދެއްކުމަށްޓަކާ މި ތައްޔާރުވާ ފަރާތްތަކަށް އޮތް އަހައްމު އުސޫލުތަކަކީ ކޮބާތޯ؟ ކޮންމެސް ވަރަކަށް އެކަމާ ބެހޭ މައުލޫމާތު ހިއްސާކޮށްދާންތޯ؟ ސްޕޮންސަރޝިޕްގެ ފުރުސަތު އަދިވެސް ހަމަ މިވަނީ ހުޅުވާލައިފަ. ދެން އަޅުމެންގެ ހަމަ އިންފޯއަށް މެއިލް ކުރެއްވީމަ، އަޅުމެންގެ ސޭލްސް ޓީމުން ހަމަ އެބޭފުޅުންނާ ރީޗް ކުރަމުން ގެންދާނީ. ދެން ޕަބްލިކް ވިއުއިން ހައްދަވަން ބޭނުންފުޅުވާ ފަރާތްތަކުން ވެސް ހަމަ އިންފޯއަށް މެއިލް ކުރެއްވީމަ، އަޅުމެންގެ ސޭލްސް ޓީމުން އެކަންތައް ހަމަޖެހިގެން ދާގޮތް ގެ އަޕްޑޭޓްސްތައް ހަމަ ދެމުން ދާނެ. އެހެންވީމަ info@psm.mv އަށް ހަމަ ހުރިހާ ބޭފުޅުން ވެސް މެއިލް ކުރެއްވީމަ، އަޅުމެން ސޭލްސް ޓީމުން ދާނީ ހަމަ އެބޭފުޅުންނަށް ރީޗް ކުރަމުން. އެހެންވީމަ info@psm.mv އެހެންނޫންތޯ؟ މި ހަމަ ތިބޭފުޅުން މިހާރުވެސް ނޯޓް ކޮށްލަން އިނގޭތޯ، info@psm.mv މި އީމެއިލްއަށް ތިބޭފުޅުން މި ޖެހެނީ މެއިލް ކޮށްލަން. އެ ސްޕޮންސަރޝިޕަށް ބޭނުންވާ ފަރާތްތަކުން ވެސް އަދި ޕަބްލިކް ވިއު ނުވަތަ ބޭރުގަ އަޅުމެން ބޮޑު ސްކްރީން ބަހައްޓައިގެން މެޗުތައް ދެއްކުމަށް ބޭނުންވާ ފަރާތްތަކުން ވެސް ހަމަ މި ކަންކަމުގެ އުސޫލާ މި ކަންކަމާ ބެހޭ އިތުރު މައުލޫމާތު ހޯދުމަށް ތިބޭފުޅުން އަޅުމެންނަށް އީމެއިލް ކުރަމުން ދާނީ info@psm.mv. މި ސަދެން ފުރަތަމަ އަޅުމެން ތިން ދުވަހަށް ބަލާލާއިރުގަސް ގާތްގަނޑަކަށް މެޗުތައް މި ހުންނަނީ 12 ޖަހާއިރު، ހެނދުނު 7 ޖަހާއިރު އެބައޮވޭ. ދެން ދެވަނަ ދުވަހަށް ބަލާއިރު 12 ޖަހާއިރު ހެނދުނު 6 ޖަހާއިރު، ތިންވަނަ ދުވަހަށް ބަލާއިރުގަ 12 ޖަހާއިރު، 3 ޖަހާއިރު، 6 ޖަހާއިރު، އަދި 9 ޖަހާއިރު، 10 ޖަހާއިރު. އެހެންތޯ؟ އެހެންވީމަ ކިހިނެއްތޯ ޝޯތައް ރާވާލެވިފަ ވާނީ؟ ހަމަ ކޮންމެ ޝޯއެއްވެސް އެ މެޗެއްގެ ޝޯ ފެށޭނެ މެޗެއްގެ 1 އަވަރ ކުރިން. ދެން މެޗު ފެށުމަށްފަހު އަންނާނެ ބައިވަރު ފުރުސަތުތަކެއް. އެ ޓީވީ ބަލާ މިފަހަރު ހަމަ ބެލޭނީ ޕީއެސްއެމްގެ ޗެނަލްތަކުން، ޓީވީއެމް، ޔެސް ޓީވީން. އެހެންވީމަ އޮފަރ ކުރަން ވާނެތާ ބެލުންތެރިންނަށް ވެސް ރިވޯޑް. އޭގެ ތެރެއިން ހަމަ ގެސް ދަ ސްކޯ، ހަމަ ކްލާސިކް، ހަމަ އޭތި ކުރިއަށް ގެންދާނެ ޕީއެސްއެމް އެއާ ތުރޫކޮށް. އަދި ޕީއެސްއެމް އެއާ ތުރޫކޮށް މުޅި މުބާރާތަށް ހުޅުވާލެވިގެން ގެސް ދަ ޗެމްޕިއަން ވެސް ކުރިއަށް ދާނެ. އޭގަ ކޮންމެ ހަފްތާއަކު ވެސް ހަމަ ބައިވެރިވާ ފަރާތްތަކަށް އިނާމެއް އަދި ގެސް ކުރައްވައިގެން ވެސް ބޮޑު އިނާމެއް ހޯދުމުގެ ފުރުސަތު އޮންނާނެ. ދެން މިހާރު މި ދުވަސްކޮޅު ވަރަށް މަޝްހޫރު އެއްޗެއް ފެންޓަސީ ލީގަކީ ޒުވާނުންގެ މެދުގަ. ހަމަ ފެންޓަސީ ލީގް ވެސް ވަރަށް އަވަހަށް އިފްތިތާޙު ކުރާނެ ޕީއެސްއެމްގެ ލީގް. ޕީއެސްއެމްގެ ލީގުން ވެސް ހަމަ ވަރަށް އަގުހުރި އިނާމުތަކެއް ލިބިގެން ދާނެ. ހަމަ ކޮންމެ ގްރޫޕް ސްޓޭޖަށް ފަހު، ރައުންޑް އޮފް 32އަށް ފަހު އެހެން ދަމުން ގޮސް ހަމަ މޮޅު އެންމެ ތާވަލްގެ އެންމެ މަތީގަ އޮންނަ ފަރާތަކަށް މުބާރާތް ނިމޭއިރު ހަމަ ވަރަށް އަގުބޮޑު އިނާމެއް ހުޅުވިގެން ދޭނެ. ދެން ހަމަ ހުނާ ފާހަގަކޮށްލި ގޮތަށް ޕަބްލިކް ވިއުއިންގ ސަބްމިޓް ކުރީމަ ނިމުނީކީއެއް ނޫން. ޕަބްލިކް ވިއުއިންގެ ސްޕޭސް އެ ހަދާ ބޭފުޅުން ބޭނުމިއްޔާ އޭތި އަޅުގަނޑުމެންނަށް ފޭން ޒޯން އެކްސްޕީރިއެންސެއް ގޮތުގައި ސަބްމިޓް ޕީއެސްއެމް އެއާއިން ކޮށްލެވޭނެ. އެއަށްފަހު އަހަރުމެން ހަމަ ޖަޖް ކޮށްލާނަން އެތަން ހަދާފަ އިނީ ކިހާ ފެންވަރެއްގަތޯޔާ، ކިހާ ޔޫސަރ އެކްސެސިބަލްތޯޔާ، ނޫނިއްޔާ ކިހާ ފޯރިގަދައެއްތޯ. ދެން އެ ހުރިހާ އެއްޗަކަށް ބަލާފަވެސް އަޅުގަނޑުމެން އިނާމު ދޫކޮށްލާނަން. އެތަން ހަމަ އިތުރަށް މުއްސަނދި ކުރުމަށް ބޭނުންވާ ވަރުގެ އިނާމުތައް ދޫކޮށްލާނަން. އެހެންވީމަ ވަރަށް ގިނަ އިނާމުތަކަކާ އެކީގަ ވަރަށް ފޯރިގަދަކޮށް ކުޅެންވީ ދަނޑުގެ ބޭރުން ވެސް މިއޮތީ މިކަންކަން މިފަހަރު އިންތިޒާމް ކޮށްދީފަ. ކޮންމެއަކަސް އަނެއް 1 ގަޑިއިރު ކުރިން ޕްރީ ޝޯ މި ފެށިގެން މިދަނީ. އެހެންވީމަ އަޅުމެންގެ ހަމަ ބެލުންތެރިން ބޭނުންވާނެ ކަންނޭނގެ އެނގެން ކޮންކޮން ޕްރެޒެންޓަރުންނެއްތޯ، ކޮންކޮން އެނަލިސްޓުންނެއްތޯ މިފަހަރު މި ބައިވެރިވެގެން މިދަނީ އަޅުމެންގެ މި ޝޯތައް ހުށަހެޅުމުގަ ކޮންކޮން ފަރާތްތަކެއްތޯ މިތިބީ؟ އަޅުގަނޑު ހުރިހާ އެއްޗެއް ކިޔާދިނުމަށްވުރެ ބަލާލީމަ ރަނގަޅުވާނެ ނޫންތޯ؟ އާދެ، އެހެންވީމަ އެހެން ދައްކާލާނެ ކޮބާތޯ އެނަލިސްޓުން މިފަހަރު. އަޙްމަދު އަޙްސަން، އަޙްމަދު ފައްރާޙް، މައުރޫފް އަޙްމަދު، މުޙައްމަދު ޝިޔާޒް، މުޙައްމަދު ނަޖީލް، އިބްރާހިމް ސައީދު، އަޙްމަދު ޝާކިރް، ޞަބާޙް މުޙައްމަދު، ޝިމާޒް ޢަލީ، ޢަލީ ސުޒައިން، މުޙައްމަދު ނަޒީހް. މި ކަވަރޭޖްގެ ޕްރެޒެންޓަރުންނަކީ ޙަފްސީ ޢަބްދުﷲ، ޢަބްދުﷲ އަޒްމީން، އަޙްމަދު އައްފާން، ޙަމްޒާ ރަޝީދު، އިސްމާއިލް އަޒްމީން، ރިމާހް އަޙްމަދު، އަދި ސާއިދު އަޙްމަދު. ދެން އަޅުމެންގެ މި ޝޯތައް ކިހާ ފެންވަރެއް ހުންނާނެ ކިހިނެއްތޯ ބެލުންތެރިންނަށް ޝައުގުވެރިވާނެ އަޅުމެންނަށް މި ޓްރޭލާ މި ދެން ރާއްޖޭގެ ފުޓްބޯޅައިގެ މައިދާނު ގޮތުން މި ފުޓްބޯޅައަށް އަޅުމެން މި އަހުލުވެރިންސުރެ ފެށިގެން މިއަދާ ހަމަޔަށް އައިރުގަ އެކި އެކި ޒަމާންތަކުގެ ކުޅުނު ކުޅުންތެރިންނާ އެހެންނޫންތޯ މި އެކި އެކި ޒަމާންތަކުގެ އެނަލިސްޓުން ގޮތުގަ މަސައްކަތް ކުރެއްވި ބޭފުޅުންނާ ތަޖުރިބާ ގޮތުން ހަމަ ގައިމުވެސް ފުޓްބޯޅަ ރާއްޖޭގަ މިހާ ހިސާބަށް ގެނެސްދިން މުހިއްމު އެނަލިސްޓުން އެބަ މީގެ ތެރޭގަ އެބަ ހިމެނޭ. މީގެ އިތުރުން ޕްރެޒެންޓަރސުންނަށް ބަލާއިރުގަ ހަމަ އަޅުމެން އަބަދުވެސް ކުޅިވަރު އެބަޔަކާ ނުލާ ނޫނީ އަޅުމެންނަށް ނުފެންނަ ބޭފުޅުން މި ތިބީ ކުޅިވަރުގެ ތެރޭގަ. އެހެންވީމަ ވަރަށް ފޯރި ގަދަކޮށް ތިބޭފުޅުންނާ ހަމަޔަށް ކޮންމެ މި މެޗެއް ފެށުމުގެ އެއްގަޑިއިރު ކުރިޔަށް ހަމަ މި ބޭފުޅުން ތިބޭފުޅުންގެ ސިޓިން ރޫމުން ނުވަތަ މި ޕަބްލިކް ވިއު ތިބި ބޮޑު ސްކްރީނުން ބައްދަލު ކުރާނެ ހުރިހާ ބޭފުޅުންނާވެސް. ހުނާ ކޮބާ މި ހުނާއަކީ މި ވަރަށް ފުޓްބޯޅަ އާއިލާއެއް. އެހެންވީމަތާ އެ ސުވާލު ކުރަން ޖެހުނީ. ހަމަ އެއްގޮތަކަށްވެސް ނުބުނާނަންތަ ހުނާ މި. ހަމަ ހާމަކޮށްލެވޭ. ފެށުނީމަ އަޅުގަނޑު. ދެން މި އަޅުމެންނަށް ކިހާ ހިސާބަށް ދެވިދާނެތަ؟ ހަމަ އުއްމީދު އެބައޮތް. ފުރަތަމަ ބުރު. މިހާރު ފްރެންޑްލީސްތައް ކުޅެގެން ހަމަ ބެކް ޓު ބެކް 7 ވިންސް ރޭ މެޗު ވެދެންތަ؟ ޔޫއެސްއޭ ދެކޮޅަށް. ހަމަ އެ ފެންވަރުގަ ކުޅެފިއްޔާ ވަރަށް މޮޅު. އިނގޭތޯ އެ މުބާރާތުގަ ދެން ގްރޫޕް ސްޓޭޖަށް ވުރެ ކުރިއަށް ދާނެ ކަމަށް މި ދާނެ ކަމަށް މި އެވަރު ރަނގަޅު. އެހެންމަ ނޮކައުޓް، އެހެން ނޮކައުޓްގަ ހަމަ ގައިމުވެސް ވާދަ ކުރާނެ ވަރު. ވާދަ ކުރާނެ. އެހެންމަ އަޅުމެން އަދި ހުނާ ގެންނާނަމޭ އިނގޭތޯ ފެށުމުގެ ކުރިން ފަހަރުގަ އެއްކަލަ އަދިވެސް ހަމަ ހާމަކޮށްފާނެ.